హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు స్పెషల్ టీ చూపిస్తాను. అది ఎలా చేయాలా అనేసి చూపిస్తాను. దానివల్ల ఏమేమి ప్రయోజనాలు అనేసి చూపిస్తాను. ఒక పాత్ర పెట్టి గ్యాస్ పైన అందులో కొద్దిగా ఆయిల్ వేసి మళ్ళీ తర్వాత కొద్దిగా నీళ్ళు పోసుకున్నాక అలా నీళ్ళు పోసుకున్నా తర్వాత గ్యాస్ ఆన్ చేసుకోవడం. ఇప్పుడు ఇందులో చెక్క, 2 యాలకులు, ఒక 5-4 లవంగాలు. ఇప్పుడు ఇవన్నీ దీంట్లో వేస్తున్నా. చెక్క, యాలకులు, లవంగాలు. ఇప్పుడు చూడండి, ఇలా ఉడకాలన్నమాట. బాగా 3 పొంగులు వచ్చినాక దీని ఫ్లేవర్ అంతా దీంట్లోకి రావాలి. లవంగా ఫ్లేవరు, యాలక్ ఫ్లేవరు అవన్నీ రావాలి. ఇంకా కొద్దిసేపు ఉడికించుకుందాం. దీనివల్ల తలనొప్పి, లైట్గా జ్వరము, జలుబు, దగ్గు ఇలాంటివన్నీ పోతాయి. ఒక రోజుకి ఒక 3-4 గ్లాస్ మీరు కొద్దిగా తీసుకున్నారంటే అన్నీ క్లియర్ అయిపోతాయి. ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది. సిమ్లో పెట్టి నిదానంగా ఉడికించుకుందాం. నిదానంగా ఉడికించుకుంటే దీని ఫ్లేవర్ అంతా మనకి టీలోకి వచ్చేస్తుంది. ఈ కరోనా మూమెంట్లో ఇలా మామూలు టీలు కాకుండా ఇలా రోజుకి టీలు చేసుకున్న తర్వాత చాలా సేఫ్టీగా ఉంటుంది. ఇలా బాగా ఉడికించుకొని దీని స్మెల్ అంతా బాగా దీంట్లో వచ్చి ఒక 5 minutes ఉడికినాక కొద్దిగా మిరియాల పొడి, బ్లాక్ పెప్పర్ మీ టేస్ట్ని బట్టి, మీ ఇది బట్టి వేసుకోండి. కొంచెం ఘాటుగా ఉంటే చాలా బాగుంటుంది. దగ్గు అవన్నీ దీనివల్ల పోతాయి మిరియాల వల్ల. ఇంకా చక్కెర వేసుకుందాం. ఇది కూడా మీ టేస్ట్ని బట్టి వేసుకోవచ్చు. ఎక్కువ స్వీట్ కావాలన్న వాళ్ళు ఎక్కువ వేసుకోండి, మీడియం కావాలన్న వాళ్ళు మీడియం వేసుకోవచ్చు.
కొద్దిగా కావాలంటే పాలు పోసుకోవచ్చు మనము. చాలా బాగుంటుంది. రాత్రి పడుకునేటప్పుడు కన్నా మనం తాగి పడుకున్నామంటే చాలా ఉపయోగకరం ఉంటుంది. రోజుకు ఒక 3 కప్స్ అన్నా తాగండి, చాలా బాగుంటుంది. ఇప్పుడు అయిపోయింది, గ్లాస్లో తీసుకున్నాం. చూడండి ఫ్రెండ్స్, ఇది స్పెషాలిటీ. దగ్గు, జలుబు, లైట్గా ఫీవరు, లైట్గా తలనొప్పి ఉన్న ఇవన్నిటికి కూడా దీనివల్ల మనకి బాగా కంట్రోల్ అవుతాయి. ఉదయం లేచిన వెంటనే మన మామూలు టీ అలా కాకపోకుండా ఈ టీకి మనం ఏమైనా తీసుకున్నామంటే మనకి చాలా ఫ్రెష్నెస్గా ఉంటుంది, మైండ్ చాలా ఫ్రీగా ఉంటుంది.